އާދެ، އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާލަން. މިއަދުވެސް އަޅުގަނޑު ބައްދަލުކޮށްލީ ކެބް އެމްވީގެ ފަރާތުން. ކެބް އެމްވީއަކީ ހަމަ ކޮންމެ މަހަކުވެސް އެޕު ބޭނުންކޮށްގެން ދަތުރެއް ކޮށްފިނަމަ ކޮންމެސް އެއްޗެއް ހަމަ ތިޔަ ބޭފުޅުންނަށް ޓަކާ ކޮންމެ ސަފާރީ ދަތުރެއް، ހަމަ އެޕު ބޭނުންކޮށްގެން ސަފާރީ ދަތުރެއް. ނަސީބުވެރިޔާ ބޭނުން ކޮންމެސް އެކަކާއެކު ސަފާރީ ދަތުރެއް ދެވޭގޮތަށް ހަމަޖެހިފައި. މިއަދު އަޅުގަނޑު މިއުޅެނީ އެ ނަސީބުވެރިޔާއަކީ ކާކުކަން ބަލާލަން. އެއްވެ ހިނގާލަން. ނަސީބުވެރިޔާއަކީ ކާކުތޯ ބަލާލަން. އަމީނާ ޔޫސުފް. އާދެ، އަމީނާ ޔޫސުފަށް ކެބް އެމްވީގެ ފަރާތުން އަދި އަޅުގަނޑު ފަރާތުން ވަރަށް ހާއްސަ މަރުޙަބާއެއް ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް އަގުހުރި ވަރަށް ހަމަ ތިޔަ ބޭފުޅުންނަށް ބޭނުންވާ ކަހަލަ އިނާމުތަކެއް ލިބިގެން މިދަނީ. އެގޮތުން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ނިންމާލުމަށް ކުރަމަސް ހަމަ އެޕު ބޭނުންކުރައްވާށޭ. އެޕު ބޭނުންކޮށްލީމަ ހަމަ ބައިވަރު އެއްޗެއް ލިބޭ. މިގޮތުން ޑިސެމްބަރު މަހު ފެށިގެން ދެ މަހުގެ ނިޔަލަށް އަޅުގަނޑުމެން ހަމަ އިތުރު އާ އެއްޗެއް ހަމަ ތިޔަބޭފުޅުންނަށްޓަކާ ދެވޭތޯ ބަލަން. މިފަހަރު މީ މަންތްލީ އެއްޗެއް ނޫން، މަހުން މަހުން އެއްޗެއް ނޫން. އެޕު ބޭނުންކުރާ ކޮންމެ ދުވަހަކު 2 މަސް ވަންދެން ޕިއްޒާއެއް ދެވޭތޯ މިއުޅެނީ. މީރު ޕިއްޒާއެއް. ކިހާ ރަނގަޅު؟ އެހެންވެ ބުނަނީ އަވަހަށް އެޕް ބޭނުންކޮށްލާ ތިހެން ވިސްނުން. އަދިވެސް އެއްފަހަރު ހަމަ މި ސަފާރީ ދަތުރު ލިބުނު އަމީނާއްތައަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާލަމުން ވަކިވެލާނަން. ތެންކް ޔޫ. ފާތުމާ! ކޮބާތަ މިހާރު ފޯނުގަނޑު؟ ދުވަހަކުވެސް ބާއްވާ ތަނަކު އޮންނަނީ ނޫން ވިއްޔަ. ވަން، ޓޫ. ސުބްޙާނަﷲ. ދަރިފުޅާ ކޯޗެއް ތި ކުޅެނީ؟ މި ގޭމެއް ކުޅެނީ. ގޭމު ކުޅެނީ؟ ކޮން ގޭމެއް؟ ކާރު ގޭމެއް. ލާ އިލާހަ އިއްލައްލާހް. ސާބަހޭ ދަރިފުޅާ، މި ގޭމެއް ނޫނޭ، މި ކެބު އެމްވީ އެޕްލިކޭޝަންއެއް. މިހާރު ބަލާލަ ބޭރު އެއޮތީ އިންޑިއާ ރޭލުވޭހެން ހަމަ ސަފުދަމާލާފަ ހުސް ކާރެއް. އާހެންނުވާނެ. މިއަށް ހަމަ ފިތާލާވަރަކަށް ފިތާލާވަރަކަށް ކާރު އަންނާނެ. ޓެކްސީއާ ޕްރައިވެޓް އެއްޗިއްސާ ސައިކަލާ ކިޔާނެ ކަމެއް ނެތް. މީގަ ހުންނާނެ ހުރިހާ އެއްޗެއް. ފިތާލާއިރަށް ހަމަ އަންނާނެ. ދެން މިވީ ގޮތުން މި ޖެހުނީ ދާކަށްނު. ފާތުމާ، ހިނގާބަލަ ބޭރަށް ދާން. މިހާރު ތިން ކާރު. ކެބް އެމްވީ އެޕްލިކޭޝަން މިހާރު ޑައުންލޯޑް ކޮށްލެވޭނެ. ބޭނުން ކޮންމެ ގޮތަކަށް މިހާރު ދަތުރުތައް ރާވާލެވޭނެ. އަންނަ ހުކުރު ދުވަހު ހުޅުމާލެ ދާން ވެސް މިހާރުން ފެށިގެން ބުކް ކޮށްލާ. މަންޖެ ގޮވައިގެން ދާން ބޭނުންވަނީ ޕްރައިވެޓް ކާރެއްގަތަ؟ ފިތާލާ. ސައިކަލް ޓެކްސީއަށް ވެސް ދެ ޖިންސު ވަކިން. ކެބް އެމްވީ، ތިޔަ ބޭފުޅުންގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ދަރިފުޅާ ދެން ވެސް ނުފިތައްޗޭ. ކެބު އެމްވީ ނުވާނެ ލަހެއް. ހަމަ ފިތާލާއިރަށް އަންނާނެ. ފާތުމާ! އަވަހަށް އާދެބަލަ، ތިތާ މިއޮތީ ކާރުތައް އާނެ. އަވަހަށް ކާރު ދުއްވާލަ. ދެން އެކާކަށް ނުކުރި ދަރުމަ.